천식과 폐 기능 저하로 치료를 받고 계시고 약도 드신다고 했는데 잘 나아지지가 않고 게다가 입마름도 심한데 그 입마름이? 원인도 여쭤보셨어요. 먼저 박 교수님께서는 천식 약제 사용법을 확인하세요 하셨습니다. 복약을. 약 네. 부분을 살펴볼까요? 네, 사실 사례자분께서는 천식이 있는데 네. 약을 꾸준히 드시고 계시죠. 예. 그래서 그 천식 같은 경우에는 잘 조절되는가가 굉장히 중요해요. 근데 기침을 하고 밤에도 심해지고 어디 나가면 또 심해지고 이런 것들이 계속 반복되는 걸로 봐서는 천식이 조절이 좀 덜 되는 게 아닌가라는 생각이 좀 들거든요. 그럴 경우에는 흡입기도 조금 더 올려보고 여러 가지 치료를 해보는 게 또 맞고 네. 그래서 또 보면은 입마름도 심한다고 했는데 입이 건조하면 기침이 더 심해지긴 하겠지만 저희 약제 중에 알레르기를 조절하는 약들은 입마름을 또 부작용으로 호소하는 경우도 있어요. 그래요. 그렇기 때문에 약제가 자기한테 잘 맞는지 또 이렇게 천식 조절이 근본적으로 잘 되고 있는지를 평가받는 게 또 중요할 것 같아요. 네. 근데 보통 약을 써서 잘 안 나으면 딴 대병이 있는 거 아니야? 이런 그쵸. 걱정도 되잖아요. 다른 원인이 있는지. 오 교수님께 한번 여쭤볼게요. 역류성 식도염을 확인하세요. 아. 이것도 한번 감별을 해봐야겠네요, 교수님. 네, 약제 때문에 구강건조증화 이거는 박 교수님께 너무 말씀 잘해 주셔가지고요. 조금 더 추가로 말씀을 드리시면 밤에 그렇다고 그렇고 특히 누웠을 때 그런 증상이 생기면은 네. 방금 전에 말씀드렸던 역류성 식도염도 반드시 고려를 하셔야 됩니다. 근데 또 입이 마르는 증상에 또 다른 것도 봐야 되는데요. 축농증이나 비염 이런 것들 때문에 코가 막혀서 그럴 수도 있거든요. 네. 또 나이가 많아질수록 입이 또 그 노화 반응에 의해서 구강 건조증이 또 생기기도 합니다. 그런 부분을 같이 체크를 해보실 필요가 있습니다. 네. 그리고 두 번째 사례자분도 고민이 크셨는데 일단 증상 먼저 보면 폐기종 치료 후에도 기침과 숨찬 증상이 있어요. 폐기종이라는 것도 굉장히 생소한데 이게 그래요. 어떤 걸까요? 폐기종이라는 것은 아까 이제 만성 폐쇄성 폐질환의 한 부류인데요. 아, 그러니까 아까 폐쇄성 특징을 보이는 만성 폐질환이라고 했을 때 네. 폐가 여러 가지 악화 요인들로 인해서 파괴되는 그런 폐 구조적인 변화가 있다고 말씀드렸는데 그 구조적인 변화를 우리가 폐기종이라고 합니다. 그러니까 기종, 그러니까 어떻게 이렇게 폐가 파괴돼서 그렇게 네. 생기는 거라서 네. 그것을 우리가 폐기종이라고 하고 만성 폐쇄성 폐질환의 어떻게 보면 아주 전형적인 모습이라고 할 수 있겠죠. 얼마나 고생이 많으실까 싶은데 앞으로 어떻게 관리하면 좋을지 여쭤볼까요? 치료를 다시 시작하세요. 이거 되게 근본적인 건데, 네, 그렇죠? 맞습니다. 네. 이게 보면은 아까도 이제 8년 전에 진단을 받으시고 치료를 받아 좀 좋아졌는데 요새는 이제 조금 이제 그렇게 적극적으로 치료는 안 하시는 것 같아서 예. 저희가 이제 만성 폐쇄성 폐질환 환자신데 그런 경우에는 증상은 어떤지, 폐 기능은 어떤지, 최근에 악화는 없었는지 이런 것들을 다 평가해서 중증도로 분류합니다. 그래서 뭐 가군, 나군, 다군 이런 식으로 분류해서 그거에 맞는 흡입기를 적절하게 처방하고 있는지 또 약제를 잘 처방하고 있는지가 굉장히 중요한 요소고요. 네. 또 하나는 이제 말씀드렸지만 담배가 아직도 이제 끊지 못한 그런 그러니까요. 문제가 있어서 악화 요인을 같이 가지고 있으면서 또 치료를 해야 되는 이런 어려움이 있습니다. 그런 경우에는 이제 일단은 열심히 치료하시고 금연을 또 이제 또 치료해 보는 것도 고려해 보셔야 될 것 같습니다. 네. 네, 자, 금연도 강조해 주셨고 그리고 더불어서 이제 숨찬 증상이 있었는데 거기에 대해서 또 강 교수님께서 말씀 주셨습니다. 심장 질환 검사를 하세요. 심장까지도. 혹시나 이제 심장의 원인이 있을 수도 있는 거예요? 네, 그렇습니다. 예, 기침과는 별개로 숨찬 증상이 심한 경우에는 협심증이나 다른 심부전 등을 감별할 필요가 있는데요. 실제로 이제 호흡기에서 적절한 치료를 하고 폐 기능이 잘 유지되는 정도에 비해서 호흡곤란이 더 심하면 반드시 심장 질환을 감별할 필요가 있습니다. 그래서 선후 관계가 명확하지는 않은데 이제 폐 질환이나 심장 질환은 서로의 위험 요인이 되기 때문에 폐질환이 있는 경우에도 1년에 3% 정도씩 심장질환이 발생할 수 있고요. 심장질환이 있는 경우에도 폐질환이 생길 수가 있습니다. 근데 이게 만성질환이다 보니까 10년 이상 유병률을 가진 환자라면 일반인에 비해서 30% 정도의 심질환의 위험성이 있기 때문에 조절되지 않는 호흡곤란에 대해서 폐 증상이라고만 생각하지 말고 이제 심부전에 대한 검사를 받아볼 필요가 있고요. 또한 만성 폐쇄성 폐질환이 오래되는 경우에는 폐동맥 고혈압이나 우심실 부전과 같은 특별한 합병증이 생길 수도 있어서 예, 예. 반드시 검사를 해볼 필요가 있겠습니다. 그래도요, 아까 그분 담배를 많이 줄이셨잖아요. 한갑씩 피다가
반갑으로 줄였으면 건강이 그만큼 좋아진 거 아닐까요, 교수님? 네, 오 교수님. 근데 반갑이나 줄였는데. 아까 박 교수님, 강 교수님 두 분 다 폐가 망가졌다고 말씀했는데 폐가 그 망가진 폐포세포가 금방 돌아오면 좋은데요. 그러니까 돌아오지가 않죠. 대부분 돌아오기가 힘들고요. 문제는 이제 남아있는 폐 기능을 잘 유지를 하는 게 좋습니다. 그래서 심장 기능도 잘 유지를 해야 되는데 담배를 피우시면은 그런 남아있는 폐가 돌아올 기회를 안 주는 거죠. 그래서 담배를 양을 반으로 줄이셨다고 그러지만은 반으로 계속 피우시면 어떻게 반갑으로 계속 피우시면 어떻게 되겠어요? 남아있는 폐들이 다 손상을 받고 망가지겠죠. 또 폐기종이 생기고 심장에 무리가 오겠죠. 그래서 이런 악순환을 끊으시려고 그러면은 담배를 확실하게 끊으셔야 됩니다.